ఉపరితల ఆవర్తనం ప్రభావంతో రాష్ట్రంలో 3 రోజులుగా ఓ మోస్తరు నుండి భారీ వర్షాలు కురుస్తున్నాయి. భద్రాద్రి కొత్తగూడెం, నల్లగొండ, వరంగల్ రూరల్, యాదాద్రి భువనగిరి, వికారాబాద్ జిల్లాల్లో వర్షం కురిసింది. భద్రాచలంలో 2 గంటల పాటు భారీ వర్షం కురవడంతో 3.87 సెంటీమీటర్ల వర్షపాతం నమోదైంది. నల్గొండ జిల్లా శాలి గౌరారం మండలం అంబారిపేటలో పిడుగుపాటుకు సెల్ ఫోన్ పేలటంతో ఒకరు మృతి చెందారు. 48 గంటల్లో పలుచోట్ల వర్షాలు కురుస్తాయని అధికారులు తెలిపారు.